옥동 아빠! 나간다. 왜 혼자 왔어? 진 누나 못 만났어? 손 선생님이 데려다 주셨어요. 죄송해요. 우왕이 유치원 선생님 손나연입니다. 죄송해요. 바지 좀 입을게요. 빨리요. 부끄러워 죽겠네. 아, 진짜 미리 말했어야지. 이제 됐습니다. 어서요. 들어와서 앉으세요. 해왕. 우리 아빠 엄청 유명해요. 다들 해왕이라고 불러요. 선생님, 좀 덥죠? 열대어 때문에 실내 온도가 좀 높아요. 괜찮습니다. 아버님, 사실 제가 방문한 이유는 매번 다른 여성분들이 우왕이를 데리러 오셔서 그때마다 확인해야 해서요. 실수가 생길 수도 있어서 가능하다면 한 분으로 통일해 주시면. 사생활 간섭 의도는 아닙니다. 다들 동네 이웃들이에요. 제가 가게 일로 너무 바쁠 때는 대신 데리러 가주는 순수한 도움이죠. 그리고 이건 우왕이 단어 숙제인데요. 많이 늘었네? 아빠는 빵점도 맞았었어. 진짜요? 아빠는 거짓말 같은 거 안 해. 아직 연습이 많이 필요해서요. 제가 단어 카드를 좀 가져왔어요. 같이 연습해 주세요. 그리고 학습지도 따로 준비했어요. 매일 한 장씩 풀고 서명해 주세요. 추가 숙제 같은 거예요. 네. 감사 인사 해야지. 어서. 감사합니다, 선생님. 이따 아빠가 물어볼 거야? 네. 다 말씀드렸으니 저는 가볼게요. 네. 향이 좋네요. 정말 그러네요. 정말 그러네요. 괜찮으시면 식사하고 가시. 우왕이 왔어? 진 누나! 미안, 일 때문에 깜빡했어. 괜찮아? 잘 왔어. 전 이만 가볼게요. 네, 선생님. 다음번에 제대로 초대할게요. 조심히 가세요. 나연아, 뭐해? 우리 반 학생 데려다 주느라. 넌 여기 웬일이야? 마침 퇴근하던 길이야. 가자. 나연아, 손 검사장님 드릴 술이랑 너희 어머니 영양제 샀어. 더 필요한 거 없어? 우리 부모님이 뭐 사오지 말라고 했잖아. 옥동 아빠, 밥 언제 먹어요? 저 배고파요. 알았어. 지금 먹자. 잘 와서 다행이야. 미안한데 난 약속 때문에 먼저 갈게. 그래, 얼른 가봐. 잘 있어? 잘 가. 갈게. 안녕. 진우왕, 아빠가 선생님한테 큰 소리 뻥뻥 쳐놨으니까 공부 열심히 해야 해. 알았어? 만약에 공부 안 하면 상호한테 전화해서 확 물어버리라고 할 거야. 에이, 응? 서교연 주변에는 얕은 바다밖에 없어서 상어는 없어요. 절대 없다고요. 그래. 그럼 나중에 아빠 고향 가서 거기 상호한테 전화한다. 거짓말. 란산에 가장 많은 건 귀상어인데 귀상어는 사람 안 잡아먹어요. 그럼 어떤 상어가 먹는데? 당연히 백상아리죠. 백상아리가 사람을 먹는다고? 그럼 백상아리한테 전화해야겠네. 백상아리는 너처럼 공부하기 싫은 애들을 제일 좋아하거든. 백상아리는 전화기 없어요. 랄랄랄랄. 너? 자, 손 씻고 와. 알았어요. 가. 여보세요? 신욱동, 네가 이사하면 우리가 못 찾을 줄 알았어? 계좌번호 보냈으니까 3일 내로 20만 유한 입금해. 돈만 받으면 우린 사라질게. 감옥에 가거나 목숨을 잃는 것보다는
돈으로 해결하는 게 쉽잖아. 자, 나연아. 상원이는 참 괜찮네. 업무 능력도 뛰어나고 잘 챙겨주고. 너희들 그냥 결혼해서 아이도 빨리 낳아라. 애는 내가 봐줄게. 엄마, 너무 앞서가셨어요. 앞서가긴 뭘. 다 순리대로 가는 거지. 상원아, 네? 6년 전에 수상한 사건이 하나 있었는데 들어봤니? 란성호 사건이죠? 맞아. 6년 전 바다에서 있었던 사건이죠. 선원들 사이에 다툼이 있었는데 바다 위에서 폭발한 거예요. 범인이 동료를 죽이고 바다에 버렸는데 그걸 선장이 목격했죠. 그러자 범인은 선장까지 찔렀어요. 광전 너 미쳤어? 범인은 범행 후 도망치려고 했어요. 그래서 선장의 목숨으로 협박해서 항해사에게 배를 일본으로 돌리라고 했어요. 잠만 말고 배 돌려! 사실 이미 선장은 과다출혈로 사망한 상태였어요. 하지만 항해사는 그 사실을 몰랐고 범인의 지시를 따를 수밖에 없었어요. 그래서 어떻게 됐어? 여기부터가 이상한 점인데 범인은 바다로 뛰어들었고 사망했어요. 결국 그는 형을 선고받지 않았고 결정적으로 흉기에서는 항해사의 지문만 나온 거죠. 빨리 해경이 신고해. 가자, 해경이 신고하자. 증거가 확실했기 때문에 최종적으로 항해사는 범인의 협박에 의한 종범으로 처벌받았죠. 그 항해사도 운이 없네. 꼭 그렇지도 않아. 사실 다른 각도로 볼 수도 있어. 협박받은 항해사의 진술일 뿐이잖아. 범인도 선장도 다 죽었는데 사실 누가 죽였는지 진실이 무엇인지는 증거가 없어. 안 그래? 괜찮네, 상원이. 상훈이 참 괜찮네. 나연아, 춤은 배우지 말자. 엄마 아빠 말 들어. 서예 배워. 나연아, 선생님도 아나운서처럼 말을 많이 하는 건 똑같아. 엄마 말 들어. 사범대로 진학하자. 그게 다 순리야. 춤은 안 돼. 아나운서도 안 돼. 선생님, 좀 덥죠? 죄송해요. 방금 끓여서 뜨겁죠? 아니요, 괜찮아요. 상원이면 괜찮지. 공무원은 안정적이고 부모님 말 들어. 선생님? 우왕이가 숙제하는지 보러 왔어요. 선생님, 저 보러 오신 거죠? 저 좋아하세요? 왜 이런 꿈을 꾼 거지? 하필 상대가 학부모라니. 이건 우왕이 단어 숙제인데요. 자, 집에 가자. 손잡자. 자, 손잡아, 손잡아. 자. 진왕! 언제 왔어요? 아침보다 무거워졌네. 이것 봐요. 이건 뭐야? 선생님이 붙여줬어요. 이 스티커는 특별해서 100점 맞은 사람만 받아요. 오, 대단한데. 말해봐, 무슨 상 받고 싶어? 나 미안해. 날 용서해줘. 우린 이미 끝났어. 찾아오지 마. 비켜. 미안해. 선생님을 누가 괴롭혀요? 나나. 우린 이미 헤어졌다고. 무릎 꿇고 빌게요. 내가 이렇게 빌게. 나나. 이건 놔. 손대지 마. 못 알아들어? 어이,
와, 옥동 아빠 완전 멋있다. 너 누구야? 괜찮아요? 난 저 여자의 남자친구야. 우린 이미 헤어졌어. 나연아, 차에 타세요. 네가 뭔데 상관이야? 진욱동 씨. 잘 계세요. 그만해. 그만 싸워. 그만 싸워. 됐어요. 보호자분은 나가서 수납하시면 됩니다. 아, 네. 미혼이라고? 움직이지 마세요. 진욱동이 왜 미혼이지? 혼인 신고도 안 하고 애부터 낳은 건가? 약 나왔습니다. 아, 감사합니다. 선생님, 치료는 다 끝난 거예요? 괜찮아요? 그냥 살짝 좀 까진 거예요. 물에 안 닿게 조심하세요. 여기 약이요. 고마워요. 그 남자가 혹시 또 귀찮게 굴면 연락해요. 자요. 경찰이세요? 연락하면 잡아갈 수 있어요? 너도 결국 날 못 잊고 나랑 비슷한 남자 골라서 만난 거 아니야? 근데 가슴 근육은 나보다 못하던데. 이건 그 자식 헛소리예요. 휠체어 들어갈게요. 어떤 게 헛소리예요? 내가 그 자식이랑 닮았어요? 가슴 근육이 더 큰가? 아니면 복근? 제 전 남친이었어요. 성격도 좀 극단적이라 진작에 헤어졌어요. 그건 안 물어봤는데. 선생님, 연락처 알려줘요. 약값 보내드릴게요. 괜찮아요. 저 때문에 싸우신 거잖아요. 내가 무슨 싸움꾼인가? 가슴 근육이랑 복근이 전 남친보다 못한 싸움꾼이에요? 자요. 오늘 고마웠어요. 그런데 앞으론 폭력은 쓰지 마세요. 유치원 앞이잖아요. 아이들 교육에 안 좋아요. 이렇게 선생님한테 혼난 건 오랜만이네요. 네, 선생님. 반성할게요. 명심하세요. 우왕이가 아직 놀이터 입구에 있을 텐데. 폭력은 쓰지 말 것. 특히 유치원 앞에서는 절대로. 명심하자. 명심하자. 우왕이 데리고 가세요. 저는 제가 할 수 있어요. 평소에는 아무도 안 타서 좁을까 봐서요. 어디로 가요? 연암로 쪽 광서 레스토랑이요. 데이트 가요? 또
선생님, 우왕이는 사실 아, 죄송해요. 여보세요? 나연아, 창가 자리라서 들어오면 바로 보일 거야. 아니다, 앞에서 기다릴게. 괜찮아. 널 기다리는 건데 그 정도는 당연히 해야지. 그래. 남자친구? 아, 맞선 상대예요. 아까 우왕이에 대해 뭐라고 하셨죠? 저 사람이에요? 문 열어드릴게요. 괜찮아요. 제가 비록 싸움꾼이지만 예의는 바르거든요. 맞선 상대 괜찮네요. 딱 봐도 배운 사람 같고. 선생님, 이 약 어떻게 먹는 거죠? 아, 파란색은 하루에 3번 한 알씩이고요. 빨간색은 하루에 1번 2알씩 드시면 돼요. 기억할게요. 고마워요. 그럼 식사 맛있게 하세요. 고마워요. 누구야? 우리 반 학부모야. 아까 그 사람 약 어떻게 먹냐고 묻던데 무슨 일이야? 아이를 데리러 오셨다가 나를 도와주느라 조금 다쳤어. 그래서 내가 병원에 같이 다녀온 거야. 무슨 일이 있었어? 아무것도 아니야. 작은 오해였어. 앞으로는 이제 나한테 연락해. 그런 사람과는 거리를 두는 게 좋겠다. 그런 사람? 학부모잖아. 그 얘긴 그만하자. 나연아, 우리 알고 지낸 지도 꽤 됐잖아. 나는 너에 대한 내 마음을 확신해. 널 좋아해. 너랑 평생을 함께하고 싶어. 내 여자친구가 되어줄래? 괜찮네, 상원이. 상훈이 진짜 괜찮네. 너희들 그냥 결혼해. 나연아, 아빠 말 맞지? 상원이가 꽤 괜찮은 사람이야. 네 대학 때 남자친구는 두꺼비처럼 생긴 게 믿음이 안 갔어. 아, 됐어. 또 그 얘기야? 우리 딸이 얼마나 착한데 우리가 돌아오라니까 바로 왔잖아. 그 얘기는 이제 안 할게. 상훈이가 어떻게 고백했니? 아, 그냥 같이 밥 먹고 꽃이랑 목걸이 줬어요. 엄마도 보여줘봐. 진욱동? 진욱동이 누구야? 아, 저희 반 학부모예요. 먼저 올라가서 쉴게요. 예. 물은 이 정도 채우고 그리고 필터는 자주 청소하세요. 손이 많이 가네요. 손 선생님? 아, 잠시만요. 좀 둘러보고 올게요. 고마워요. 어쩐 일이에요? 바르는 연고 하나 샀어요. 꼭 바르세요. 설명서 읽고요. 고마워요. 얘 키우기 쉬워요? 쉬워요. 베타는 키우기 쉬워요. 산소 공급도 수질도 덜 까다로워요. 얘로 할게요. 남이 안 사는 걸 산다고요? 남이 안 갖는 게 나쁜 건 아니죠. 어항 좀 추천해 주세요.
오늘 수업 끝나고 이따가 제가 우왕이 데리러 가니까 수저랑 장비들도 그때 갖다 드릴게요. 또 데이트 가요? 저 출근해야죠. 명분도 없으면서 고생하시네요. 명분 있어요. 남자친구가 10분 후면 지각이라 먼저 가볼게요. 선생님, 가격도 안 묻고 예산도 안 알려주고 그냥 산다고요? 이런 건 잘 몰라서. 20만 위안. 비용은 제가 내드릴게요. 아버님, 제가 선생님이라고 해서. 나뭇잎이 묻어서. 눈은 왜 감으세요? 그건 그거고 돈은 확실하게 계산해야죠. 내가 선물하는 게 작업 거는 거라고 생각했는데 아닌 것 같으니 계산으로 깔끔하게 끝내시겠다. 맞죠? 우왕이 성적이 꽤 올랐어요. 아버님이 좀 더 신경 써주세요. 엄마가 곁에 없으니까요. 어디 있는지는 저도 몰라요. 친아빠가 아니니까요. 옥동 아빠 언제 데려다 줄 거예요? 지금 바로 갈 거야. 누가 할게? 선생님. 나연아, 아, 갈까? 우리 구면이죠? 상호님이다. 남자친구죠. 반가워요. 진옥동입니다. 그때 제 여자친구를 도와주다 다치셨다면서요. 감사했어요. 참, 이 거리 정비한다고 들었는데 마침 담당자가 제 지인이세요. 제 명함입니다. 도움이 필요하면 연락주세요. 괜찮아요. 고마워요. 이따 일이 좀 있어서. 우왕아, 얼른 가야지. 옷은 왜 이래? 뭐 또 주워 먹었지? 아니에요. 네가 직접 빨래. 네. 얼른 가. 선생님 말씀 잘 듣고. 가. 갈게요. 잘 가. 가자. 손 선생님, 하교할 때 어항 가져다 드릴게요. 고마워요. 정말 좋은 선생님이네. 픽업까지 해주고. 어차피 오는 길이니까. 전 선생님이 제일 좋아요. 손 선생님 좋아하니? 나랑 똑같네? 아. 들어갈게. 맞다. 이따 데리러 올게. 우왕이 아버님이 어항 가져다 주신대. 아, 나 들어갈게. 안녕히 가세요. 안녕. 어디 있는지는 저도 몰라요. 친아빠가 아니니까요. 아까 가게에서 옥동아빠라고 부르던데 네, 옥동 아빠니까요. 그럼 친아빠는? 돌아가셨대요. 할머니는 절 못 키워서 옥동 아빠가 저를 이곳으로 데리고 오셨어요. 그럼 옥동아빠는? 우리 아빠랑 엄청 친했대요. 옥동 아빠가 앞으로는 자기가 아빠라고 했어요. 선생님, 우왕이는 사실 우왕이 성적이 꽤 올랐어요. 아버님이 좀 더 신경 써주세요. 엄마가 곁에 없으니까요. 손잡자. 천천히 가자. 옥동 아빠! 너무 빨리 뛰지 말고.
우왕아, 오 선생님, 아버님, 손 선생님은요? 남자친구가 와서 먼저 갔어요. 선약에 있나 봐요. 참 아버님, 저 물고기는 두고 가실래요? 아니면 다음에 제가 직접 드릴게요. 주의사항을 말씀 못 드려서요. 물고기 데려왔는데 안 계셔서요. 통화 가능하세요? 옥동 아빠, 우리 언제 가요? 배고파요. 나연아, 다 설치했어. 가자. 기분 풀어. 내가 잘못했어. 서프라이즈 해주고 싶어서 그랬어. 가자, 가자. 나연아, 나 검찰청 발령으로 시로 출근하게 됐어. 잘 됐네. 축하해. 괜찮으면 같이 가지 않을래? 그건 생각해 본 적 없어. 그리고 난 여기에 있는 게 더 유리해. 나가면 그게 없어져. 조만간 손 검사장님도 승진하셔서 그럼 시로 발령 나실 거야. 오해했나 본데 내 장점은 아빠가 아니야. 저기 여기 꽤 괜찮지? 날씨도 딱 좋고 캠핑하기 좋네. 나 지금까지 캠핑해 본 적 없는데 오늘 여기서 캠핑해 볼까? 오늘 밤에 여기서 잔다고? 가능하지? 나 사장님한테 말하고 올게. 아니, 잠깐만 있어. 아니, 상원아. 금방 올게. 오늘 시간 괜찮아요? 밥 살게요. 우왕이 이야기도 상담하려고요. 지금 녹도에서 캠핑 중이라 오늘은 어려울 것 같아요. 옥동 아빠 반찬이 너무 따요. 너네 선생님 한가한가 봐. 캠핑도 가네. 빨리 먹어. 나연아, 사장님이랑 얘기했어. 여기 텐트 종류가 다양하대. 가서 네 마음에 드는 걸로 하나 골라봐. 가자, 골라봐. 가자. 괜찮아. 텐트 시설도 좋은데 사장님이 밤에 별도 잘 보인대. 너도 좋아할 거야. 차에 와인도 있는데 괜찮으면 한잔 할래? 상원아. 우리 그냥 친구로 지내자. 우왕아, 집에 있어. 장아주머니한테 와달라고 할게. 네? 응? 얌전히 있어. 괜찮아? 손 줘봐.